日，出日頭。外背出日頭，已燒暖。二，春天。三， 風搓。這擺做風搓，損害已嚴重。 四，好天。外背恁好天。五，河壩。落大水，河壩水淰出來咧。六，冷天。冷天過忒就春天咧。七，煙。火燒屋，外背煙當大。八，空氣。莊下空氣當好。九，落大水。外背落大水，還響雷公。10，泥。老妹搞到歸身泥轉，分阿姆罵。11，熱天。 熱天洗冷水當鬆爽。 12，平洋。較多人戴佇平洋地區。13，青山。青山綠水。14，秋天。15，石油。阿拉伯出產石油。16，濕。地泥濕濕。17， 地球。地球暖化。 18，天頂。鳥仔飛到天頂。